చాలా మందికి నీ అండ్ షోల్డర్ జాయింట్స్ లో క్రాక్లింగ్ సౌండ్స్ వస్తుంటాయి. వీటిని పెయిన్లెస్ క్లిక్స్ అంటాం. మీకు నొప్పి లేనంత వరకు ఇటువంటి సౌండ్స్ వల్ల ఎటువంటి డేంజర్ లేదు. ఇది జాయింట్ లో ఫ్లూయిడ్ ఎయిర్ బబుల్స్ క్రాక్ అవడం వల్ల వస్తుంది. వీటిని పెయిన్లెస్ క్లిక్స్ అంటాము. వీటి వల్ల ఎటువంటి డేంజర్ లేదు. కానీ మీకు పెయిన్, స్టిఫ్నెస్ ఉంటే జాయింట్ లో మీకు అది ఎర్లీ వార్నింగ్ సైన్స్ ఆఫ్ జాయింట్ ఇన్ఫ్లమేషన్ అవ్వచ్చు. మీరు అటువంటి వాటిని ఫిజియోథెరపీ మరియు మెడిసిన్ తోటి కొంచెం ఎర్లీగానే కంట్రోల్ చేయవచ్చు. ఫర్దర్ ప్రివెంటింగ్ జాయింట్ కార్టిలేజ్ డ్యామేజ్. మీ బాడీ ఇస్తున్న ఇటువంటి చిన్న చిన్న క్లినికల్ సైన్స్ని, వార్నింగ్ సైన్స్ని మీరు నెగ్లెక్ట్ చేయకుండా మీ స్పెషలిస్ట్ డాక్టర్ని సరైన టైంలో కన్సల్ట్ చేసి సరైన సొల్యూషన్స్